2차 찍으러 갈까? 첫 야외 촬영이어서 그런지 지금이랑 많이 다른 느낌이에요. 뭔가 되게 새롭게 나올 것 같아요. 가장 기억에 남는 거. 저 마지막에 찍었던 나무에 머리 대고 긁는 거요. 그리고 제일 기억에 남는 거 강풍기. 강풍기가 정말 엄청 이쁘게 나왔다고 칭찬해 주셨어요. 됐습니다. 감사합니다. 따뜻한 구름이 비를 뿌려도 내 맘은 아니야. 윈디데이 노래가 너무 상쾌한 느낌이어서 그런지 촬영할 때도 뭔가 좀 몰입이 잘 됐던 것 같아서 너무 좋고요. 부족한 점도 많았지만 그냥 즐겁게 촬영한 것만으로도 너무너무 좋습니다. 짠! 네, 여러분, 여기는 뮤직비디오 촬영 현장입니다. 윈디데이 뮤직비디오 궁금하시죠, 여러분? 멀리서 널 닮은 바람이 일어 불어와 내게 흘러. 진짜로 소중한 것은 보이지 않는데. 심하게 먹고 싶습니다. 저한테 다 무기들이 있는데 말이죠. 먹질 못해요. 토끼! 많이 맨날 아쉬워요. 큰일 났네. 지금 승현이가 하고 있는데 한 번 더 할 수 있을까요? 여기 미로예요, 지금? 미로예요? 여기가 이 미로래요. 실제 미로래요. 제가 옛날에 그 영화 키다리 아저씨에 미로 나오잖아요. 그래서 저 그때부터 미로 꼭 와보고 싶은데 여기 왔어요. 저는 메이저 러너. 아저씨 아니잖아. 네, 제가 오늘 미로에서 길을 찾는 연기를 했는데요. 제가 진짜 실제로 길치거든요. 근데 이제 방향을 못 찾겠는 거예요. 어둡기도 하고. 그래서 뭔가 하늘을 보게 되는데 별이 많아서 너무 예쁘더라고요. 너무 멋있어서 안 돼. 아, 멋있어서 안 돼, 안 돼. 멋있어. 그렇게 하는 거예요, 알겠죠? 알겠어. 그래도 이렇게. 자연의 공기를 맡으니까 사는 느낌이 나네요. 공기를 마시며 제주도에서 자연 바람도 많고, 강풍도 맞고, 불피리도 불고, 엄청 재밌었어요. 표정이가 정말 리얼하게 하자고 해서 제가 막 이렇게 고통스러운 표정을 지었더니 표정이를 봤어요, 제가. 근데 막 이렇게 예쁘게 웃고 있는 거예요. 그래서 아니, 표정이 배신감. 언니 따라. 언니래, 웃겨. 어디 끌려가? 뱀이 있을 수 있어. 너희들 저기 이불 빨래 넣으러 가는 것 같아. 잡아줘. 아, 원래 건강용이 아니래 되니까. 아니지. 그치. 위로 가. 내 키만 해. 여기 아니지.